ဖုန်းတပည့်တော်ခေါ်တယ်ဆိုလို့ဗျာအေးမင်းခေါ်တဲ့အကြောင်းရတယ်ဒီလိုကနောက်တော့အကြောင်းကထိန်အတွက်နော်နေ့စဉ်နေ့တိုင်းကျင်းပတဲ့ကထိန်အတွက်အတန်ကျက်သက်ဒီပေါက်ဒီအခက်ခဲရှိကိုဘရွာသားငါဒီရွာသားငါမှာကိုတင်ရဥပါပြန်လဲကိုကြောင်မရပြန်ဟုတ်တယ်မလားအဲ့တော့အလူရှင်လေးရှိတော့မင်းရန်ကုန်မြို့တက်ပြီးတော့ပေါက်တည်တော့ပဲကွာ။ဩဖုံးမွက်လာဟုတ်။တပည့်တော်စာအခြားသူခိုင်းလို့မရဘူးလား။အေးဒီရွာမှာမင်းပဲလေလေပေါ်ပဲရှိတော့မင်းပဲခိုင်းရတာပေါ့။တပည့်တော်ကြောက်ပဲလေလို့အဲ့တော့တပည့်တော်ဘယ်တော့လောက်သွားဝဲရ။ရဲကြာကြီးဆွမနေတော့ကွာနှစ်ပတ်နဲ့တော့။နှစ်ပတ်သွားဝဲရတော့မယ်။ဟာ။အဲ့တော့ဖုံးမွက်တပည့်တော်နှစ်ပတ်ဝဲဖို့တော့အဝတ်စားတွေပြန်ထည့်လာအောင်မယ်။လမ်းစိတ်ပဲပြေးမှာနော်တပည့်တော်။ဟုတ်ပါ။ဟုတ်ပြ။အဲ့တော့တပည့်တော်သွားမယ်ဗျာ။ကြည့်ရတော့ဦးကြောင်ကြားနဲ့အချင်းတကောင်တော့မိပြီချင်းလဲမိရအချင်းတကောင်တော့ရအောင်ဖမ်းအောင်ပါမလေးဖလိုက်တာမြို့နယ်အဲဟိုဟာမိခွက်သေးကိုကြွားနေတာမိခွက်သေးတယ်မဟုတ်မိတောင်ထိတောင်ရအောင်ပို့ပေးဟုတ်ညီမလေးမိခွက်သေးတယ်ကြည့်တာဟိုမိတောင်ထိတောင်ရအောင်ပို့နိုင်တယ်ဟာတိုက်ပြီညီမလေးသွားမယ်အဲ့တော့ကိုကြီးတို့သွားမယ်နော်ဟာဒါနဲ့ပို့မော်ဒီကိုတောင်းညီမလည်းကတိုက်တာဟာမိတောင်ထိကိုလည်းပို့ပေးအောင်မယ်ဒီလည်းလည်းကတိုက်တယ်အမလေးဒါကြောင့်ငါရဲ့ဘဘဆရာတော်ဘုရားပြောတာရန်ကုန်သူရန်ကုန်သားတွေအမတန်သဘောကောင်းပါလေတဲ့เออเนี่ยโดตั้วยิงยาล่ะเนาะไม่ตู้เนาะอ๋อถ้าชังกงยิงเว้ยชังกงยิงอมตะก้องน่ะเอ้ยอือกูโดขี้ตัดไล่จ้ะตั้วมามีดองไทก็ตั้วจ้ะမျိုးကမဟုတ်ဘူးကွာလူဆိုတာလက်ရှိတယ်ကွာဟမ်မင်းတို့လည်းကငါတိုက်ရည်လေကွာငါလည်းကတော့မင်းတို့မတိုက်ဘူးဆိုတော့မတိုက်နဲ့ရအောင်ငါငါတောက်မယ်ကွာအာငါငါတောက်လို့ဟာမလေးပေါ့တော့ပေါ့ချင်တယ်သေးတော့ပေါ့ချင်လားအာအိမ်တော့မပြောင်းတော့ဘူးမပြောင်းတော့ဘူးနားမထားဘူးညကျိမ့်မယ်အဲ့ဒီနားမှာလွတ်မယ်ဒီနားမှာအမလေးလွတ်မယ်ဟာဘောက်ပါဘွာအမလေးကောင်းလာပြီပါလေကောင်းဘီးရက်တယ်ကွာဒါပေမဲ့တော်လာလည်းမသိဘူးကဲတယ်ကွာဟာအမလေးအမလေးလေဟေ့ရဖီးဘီးရက်လည်းငန်းတာကွာဟဲ့ဘာအာဟေ့ရဘီးရက်မဟုတ်ဘူးငါအားချလိုက်တာဟေ့ရဘယ်ကောင်းကသိပါလားမအောင်နိုင်တော့လို့ဟုတ်တယ်ကြီးဟာဟမ်တကယ်ကြီးခေါ်ရုပ်တကယ်ကြီးမိုးညိုဘာလို့လဲဘာလို့ပလုံကောက်နေလားပလုံကောက်နေလားမဟုတ်ဘူးလေပလုံကောက်တော့ငါကူပဲရောက်ဩမင်းကငါကူမှတွေ့ရလေမင်းရလေအဲရောရဘယ်လိုလဲရံကောင်ရောက်လာမြတ်မလေးကွာငါလုံးခဏပေးတယ်မောင်ဟာသူ့ပေါ်ထားရတယ် sorry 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 ဘာရမ sorry ဖီးငါလိုက်မင်းမျိုးထားရတာမင်းဘီးတဲ့တားတောင်းလာပြမယ်နော်မင်းသိမှာဘီးရလာရရဩမောငါနည်းနည်းလေးကန်ရတာဆိုင်နည်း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 လေးနည်းနည်းလေးပါလေနော်ငါပြောမယ်တော့ဘယ်နေရမလဲအဲ့ဒါရန်ကုန်ရောက်နေတာဒါရန်ကုန်ရောက်တာဟုတ်တယ်ရန်ကုန်ရောက်တာမှန်တယ်ဒါရက်ခွက်ထဲမှာလေမှမကျောဘုတ်ကြီးတလုံးလိုက်ပါတယ်အဲကျောဘုတ်ကြီးထဲမှာဖုံးပြီးပြလိုက်တဲ့စောင်းမဝယ်ဖို့ပတ်သက်တည်းလဲပါတယ်ဟာအဲ့ဝစားလဲငါအမှန်ကန်ရှုံးစမုံးလဲဝက်လာတာအဲ့ညီလဲမရှိတော့မရှိတော့ငါဒီပစိုးလဲမရှိတော့ပတ်သက်တည်းလဲမရှိတော့မင်းဘယ်ဘယ်ဘလူးလွတ်လိုက်တာကွာမင်းပါမယ်ဒီငါပြောမယ်ငါဒီလမ်းပြက်ကူလဲကိုရောအဲ
ไอ้ที่ก้าวมาเลยที่ยาวกว่าตัวนั่นแหละวัดเถอะเฮ้ยเอ้ยฮะตู้นั่นก็ตัวใหญ่จ้ะบ่ตัวตัวอะไรอกุยเนี่ยตั้วมาลาเลยตัวงาตั้วมาลูกไอ้ตั้วมาบ่เลยอกุยเบ้ตั้วมาเลยตัวอกุยอ่ะโหไล่ตายามีกว่าเตยโตตั้วมาตัวตัวงาบาเปียวตัวอกุยเนี่ยไล่ตายามีกว่าเตยนี่หมอบูเด้ญาติมาเลยอกุยโหมีตองเทยโหบ่ย่างปู่เลยตัวไอ้โหมีตั้วดิมีเจี๊ยะกันแล้วพี่อะไรมิวหัวซาวะล่ะมิวแท้ไล่ล่ะมิวแท้ไล่ล่ะมิวซาวะแท้หมอบูอะไรบ่มิวเล่นวะล่ะบ่ล่ะกว่ากะรู้ยังกูถ่าได้บ่ได้ตามิวเออนับบ่เป็ดพี่บ่ถ่าซงอ้าวอะไรมึงงาเงินเสมาก็เอามาดิตองมาบาเดละบุตตาบะบะเสียรอพะยาวมาเอาพลกว่าบ่เป็ดพี่อ่ะซงเนาะเออแบบปัจฉิมเนี่ยอะกูมึงงาดูว่าเมสเซจไปว่ามั้ยแม่มันนี่เดี๋ยวไอ้ชื่อมาชื่อแหละไอ้มันขนาดไล่กันเนาะต้องเดี๋ยวมาซื้อนี่แหละไอ้นี่แหละดีมากอย่าตันเลยบาดิชื่อแหละโอ๊ยได้ไหมลิต้องมั้ยล่ะต้องมั้ยล่ะต้องเซนาอีดีมาลาพี่ไอ้กองเนี่ยหรอล่ะเองเล่เปลี่ยนมาล่ะทีนี้เล่เปลี่ยนมาซะเปลี่ยนมาล่ะงาเปลี่ยนมาล่ะซวยไม่กองลูกบ่ฮะงาไอ้นี่ล่ะเว้ยจี้เลยฮะเนี่ยแหละชี้เองเนี่ยมาจะมาแล้วบานะซ่ามาเลยเปียวอะหรอไม่ตัดไหนอยู่เลยฮะไม่ชี้ชี้ด่าเนี่ยซ่าบ่เนี่ยแหละอะหรอมันไม่อยากอูเลยฮะลุ้นๆไม่อยากไปหนีบ่มะล่ะนี่โอป้องแก่ได้อิญนี่เนี่ยอ๋องาเราลุกช่วยแก่ล่ะอิญเล่นเนี่ยลุกไม่จุนเนี่ยชี้อ่ะลุกได้อ่ะมะเล่ชี้อ่ะกูป้องได้อ่ะมะล่ะงาเล่ยะยะตะโหลลาไปนี่ล่ะเว้ยเนี่ยอะกูไม่อยากลุกลาไม่ไปอ่ะบ่ผิดเลยฮะนี่เนาะนานเนาะแม่ฮะนี่เนาะซวยไม่กองอ่ะจ้ะเลยบูเฮ้ยอ่ะจ้ะเลยแกมาแกชิงฮะนี่อ่ะเนี่ยฮะเอาย้ายเดี๋ยวฮะล่ะเอาเชื่อเลยเนี่ยเราไม่ย้ายมึงเนี่ยเอาย้ายเดี๋ยวเอ้ยย้ายเดี๋ยวบ้าพี่เลยเนาะฮะนี่เงาเลิกเดี๋ยวนี่เงาเลิกเดี๋ยวฮะล่ะเลิกเดี๋ยวอ๋อไอ้เนี่ยเนี่ยเงาฟาดเลยสิล่ะเอาเจ้าเอ้ยมาเป้าเนี่ยมาเป้าเนี่ยงาแล้วเสกกับแกมาเป้ากว่าแม่กว่าแม่เป้าเนี่ยนี่แม่กว่าเลยฮะมาเป้าฮะเฮ้ยมาบ้าร้องฮะมาเจ็บมาเจ็บแค่เออหูไงก็โหงาชะตะลั้นชะไล่ไปเออชอบเจ๊ชะไล่มิดีก็มาตะละลงเลยอ่ะวะไม่ยักกว่าลั้นบ่มิฉะเราจะต้องโชไล่ทันใช่แล้วไม่ตะละลงเลยอ่ะอกงปี้เลยงาจะตะลงอย่ากูไม่ได้ลงเลยอ่ะจะตะลงอย่ามันร้อเสไอ้กูสั่นอยู่ประโคนชงเนี่ยได้ไม่จิไม่รู้เรื่องหรอกเนี่ยลงอย่าไม่งากูไอ้ชิเนี่ยไอ้ชิไม่ไอ้ชิไอ้ชิไอ้มั้ยอ้าไอ้โหงาเสร็จแล้วยะเสร็จมาจังเสร็จแล้วงาอุนอมอักกะดิมันจะมาเอ้ยมันอ๋อมูลีมันจะเอ้ย50กาตกวามาบ่ตกวายมามาวาดิป้องวาเลยอ่ะโดเมงาเมปุ๊มเมเปปมาเป็งงาเห็นตัวไล่งาเห็นตัวงาเป็งงาเป็งงาเป็งเมียมาเตยนะเอ้ตอยลีงาเองวางายยะนี่ซะเยวางายเหมาะกับเมอะมากว่างาเองฉันเอามาท่องไม่ได้หรอกวาอย่างปังงาลิบ่พ่นไม่ได้อะเสียๆฉันมาท่องไม่ได้ท่องไม่ได้เมยายเสวะง่ายเหมาะง่ายเหมาะมิตรชาเยวะเนาะอย่ามาแท้ๆมั้ยเนาะง่ายเหมาะก็เว้ยเอ้ยปิ๊ดๆอ่ะตั๋วงาตั๋วดิเอ้ยไปนะงาไปนะตั๋วพี่จ้องเอ้ออ๋อตะมีตะมีมีไซนี่ๆอยู่ไล่ด่าสุดาอเผ่ยีท้าล่ะแล้ว17รอบฉิวว่ะพี่โอ้ no อเผ่กูแทบพี่แล้วฉ่ําไม่คว้ยบ่าเนี่ยเนาะตะมีเอ้เนาะยักกั่วแท้มาแล้วตะมีจ้องอเผ่ญิ่นน่ะเราไม่ปะเยอูกูแลเล่นไม่ฉิโลข้องไก่เด้บ้ามันกูเนี่ยตะมีไอ้มาเอ้เซเลไอ้เนี่ยติล่ะโอเคตะมี้ด้วยซื้อตั๋วเสร็จไปมั้ยเนาะถ่าได้มั้ยถ่าได้ตะมี้เนาะอืมฮะเล่เอ้ยเอ้ด่าง่ายเหมี่ยวผมก็บอกเลยง่ายเหมี่ยวก็วินมีด่าจ้าไอ้นี่ลาจ้ามาอูชิจิมาจะเอาเนาะหลูเนี่ยคนละลาจ้ามาอูชิเว้ยนี่จองหาเวลามาหมดเลยแล้วก็ตานี่งาตะกันเยอะงาซ่าเลยชิมาจิมาจะเราเวลาละงาละมุกาให้งาช่วยเวลาจิมาจะเราเวลาละเฮ้ยมาพี่มาพี่พี่ซ่าให้หน้าชาเปลี่ยนไปเลยตูตะมิจะเราเวลาละนี่ขอลุเดี๋ยวด่าแล้วนี่มาบ่บ่ตูแล้วไม่ขอจะละวันนี้จะละมุกานี่มามาพี่จะเอาละมุกาขอเอาละไม่อยู่นะลูกเดี๋ยวไม่อยู่ลูกไม่อยู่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 ไม่อย
ชอบพูดกันเลยสักเป็นแม่หน้าเนี่ยยอมมาเปลี่ยนไปเปล่าไม่รู้มันตีดอกยอมมากูน้องไก่ป้าน้องไก่ยังนั่งเสร็จแล้ววันใจเท่ายิ่งกันเลยมุ่งโยสูเรงงากะผู้จามาสักคู่ละมิซายเนี่ยยาเลยลูกผู้รอเลยมิซายเล่นเดจิมุ่งโยน้องสองใบสูเรสักกับพวกน้องพี่ดอกมาลูกพี่จะน้าพวกน้องกงสุดแต่จะมาลูกเชลูจีเรียบเลยมันชิมันนี่ได้ตัวเนี่ยเนี่ยดอกทุกขาชิดดอกตัวเนี่ยกวักเงี้ยดอกทุกขาวิจุเรียจีไรฉากว่าน้าวิจุเรียนี่มาพี่ชายงาสูงได้ก่อนเลยโยมาดูมาเลยส่วนยังกุญยังน้องสาเกตได้ก่อนมาบู oh no แต่พี่แม่กูร้องอ่ะพี่แม่สาบิดาเจ้างาสาหรอแม่อะไรบ้างพ่อเนี่ยเด็กจีน่ามาสีอะไรอุปยาในตาเนาะเจ้าจะหัวกว่าลูบลูลูนุนุทุกเลยโยมาดูกุญยังไงป้าน้องไงเนี่ยย่าดอกไว้ใจนี่เลยพี่กองเลยอ่ะยังกูยอมอ่ะนี่บัสเรียนสักเดียวมั้งล่ะงานนี้ก็สนุกอยู่บ่ย่าจ่ายละยังก็รวยเลยเนี่ยเป้าสีบ่อยู่เราอยากว่าจะมาทำไมเนี่ยเนี่ยไปพี่เนี่ยตุ้งยาสุนีนะผมเขาจะมีก็จะห้องลูกได้ปะอยากว่าทำไมไม่นอนเนี่ยเอาแต่ชี้เรื่องที่เนี่ยฮะล่ะจะมีก็จะห้องบ้านห้องกาไปปะพี่บ่าวแต่เนี่ยไม่ลูกลูกก็สิ่งไม่ชี้หรอกฮะเจ้าก็ย้อนแต่ละเลยไม่ลูกลูกลูกตามมาเลยปะไม่ลูกตามมาชี้เนี่ยเนี่ยจะยี่เลี้ยตุ้งยาเนี่ยเนี่ยฮะฉันเอายังไม่ต้องเนี่ยลูกเปียวอุ้ยเอายังไม่ต้องลูกเปียวเนี่ยงานเจ้าแต่เสบียววิ่งเจ้าสาวก็จะเสบียอุเลยอะไรอุเลยเล่าหนีได้ปองนั่นเลยอุเลยจะรออย่าเต่าไปหรอจะรอจะรอมาเต่าเนี่ยสุดหรอพันเนี่ยตัวบีอลาสันตุเลยสุดหรอก้อนเสียยิ่งยงนั่นเสียมันลงมาเนี่ยเอ้ยอุเลยมีก็เชฟยานี่สุดพี่เนี่ยเด้ออุเลยเอาเด็กแกจะรอมาพี่เลยยินแต่ไม่ได้ดงอ่ะกว่าเราบอกเราไม่จีเอวไม่ได้จะมึงก็มาเบี้ยวสุดขนาดยาแค่เราเลยแกเจ้าก็ยอมรู้ไหมแกบ้ารู้ไหมบ้าบ้านเนี่ยตัวมันร้อยอยู่เนาะพี่กองตัวไม่ใหญ่น่ะไม่ได้ว่าไอ้ตายยินเนี่ยได้ไอ้ผมเปล่าอะไรยิ่งไม่ได้ย้ายจะเปลี่ยนได้ทำไมเฮียเฮียมาไม่มาอันนี้เลยอันน่ะมาพี่ลูกอันน่ะกูยันนี่ลูกบอกว่าตัวหนูอันน่ะกูยันละจนได้บ้านใส่เลยจนได้ดูเนี่ยป่าวสังไห้ดองพี่เดียวเสียเป็ดของเราย่าเราอย่ามาไม่ตีได้โกงเหงาจันโอ้คนอยู่คนจ้าบีดอจันโอ้นะจันโอ้เราดีหน้าไม่เจ้าลูจีลูจีที่กายเบียวปะอ๋อไม่เราไม่เบียวเนี่ยหรือวะไม่อยู่ท่าไม่ไม่มาเลยไม่น่าไม่ย่าหรือลูเนี่ยย่ามันเลยอ๋อเสียมันเลยสติเอาอย่างละสติเอาไม่ย่าได้พี่มาบอกพวกเดี๋ยวไม่เบียวเนี่ยพ่อยลูจีลูจีที่กายเบียวไม่เราไม่เบียวเนี่ยหรือวะพวกมาอันเนี่ยหรือว่าอันนี่พี่อ๋ออันอันเปล่าอันเนี่ยมาไอ้เชี่ยกองที่ตัวตัวตองอยู่ไปละจังเลยมาใส่กูพี่ก็บ้ากองเลยอ่ะไม่รู้ภาษาอีกอย่างเลยเล่นสนี่เอาอยู่พี่ตัวพี่เล่นง่ายเอาอยู่พี่กระเดียะน่าวแท้เล่นนี่ใส่อยู่ออกมาหมดเลยตาจะบัดตาขาได้ช้าๆเลยจ้าฮะ